우리 인생에서 가장 중요한 배우자를 선택함으로써 한상의 후보가 되어 새로운 첫 출발을 하고자 합니다. 땅수 오긴아, 개론 억수로 축하합니다. 땅수 오긴아, 땅수 오긴아, 땅수 오긴아, 땅수 오긴아, 다음 영상에서 만나요. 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 결혼 축하드려요. 아들 따라서 농구 5명 만들어요. 우리 축장 화이팅. 축하드려요. 누나도 화이팅. 축하드려요. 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 다음 영상에서 만나요. 다음 영상에서 만나요. 재밌게 놀고 즐기다가 나중에 애도 낳고 행복하게 살아면 축하해 남수도 축하해. 사랑하는 보경아 잘 살아야 돼 행복하고 30년 동안 이제 아빠 밑에 있다가 이제 너 어떻게 올라가라 그래 이제 잘 살아. 정말 정신없지만 행복한 하루입니다. 제 생일 최고의 하루. 너무너무 즐거웠어요. 재밌었어요.